కొంతమంది వాహనదారులు రోడ్డు మీదకొచ్చారంటే అవసరం ఉన్నా లేకున్నా అదే పనిగా హారన్ కొడుతూనే ఉంటారు. దాంతో ట్రాఫిక్ లో ఉన్నవారు చికాకు పడతారు. అంతేకాదు హారన్ కొట్టడం వల్ల తీవ్ర శబ్ద కాలుష్యానికి కారణమవుతుంది. ఈ శబ్ద కాలుష్య తీవ్రతను తగ్గించేందుకు హైదరాబాద్ నగర ట్రాఫిక్ పోలీసులు సరికొత్త పరిజ్ఞానాన్ని తీసుకొచ్చారు. దాంతో ఇష్టానుసారంగా హారన్లు కొడుతూ ఇతరులకు ఇబ్బంది కలిగించే వాహనదారులకు చెక్ పెట్టనున్నారు. దేశంలోనే తొలిసారిగా అకోస్టిక్ కెమెరాలను హైదరాబాద్ నగరంలో ట్రాఫిక్ పోలీసులు ఏర్పాటు చేశారు. నిర్దేశిత పరిమితికి మించి ఏ వాహనం హారన్ మోగిస్తుందో ఈ కెమెరాలు గుర్తిస్తాయి. 3 సెకండ్ల పాటు ఓ వీడియో తీసి కంట్రోల్ రూమ్కు పంపిస్తాయి. ఆ వెంటనే సదరు వాహనం నెంబర్ పేరిట ఓ చలాన్ జారీ అవుతుంది. నిబంధనలు ఉల్లంఘించిన వారికి ₹1000 జరిమానా విధిస్తారు. ఎక్కువ చలాన్లున్న వారిపై కేసు కూడా నమోదు చేసే అవకాశం ఉంది. ఈ టెక్నాలజీని జర్మనీకి చెందిన ఎకోమ్ సంస్థ అభివృద్ధి చేసింది. బుధవారం హైదరాబాద్ నగరంలోని ప్రధాన కూడళ్లు, రద్దీ ఎక్కువగా ఉండే రోడ్లపై అకోస్టిక్ కెమెరాలతో ట్రయల్ రన్ నిర్వహించారు. హైదరాబాద్ జాయింట్ కమిషనర్ ఆఫ్ పోలీస్ ఏవీ రంగనాథ్ ఆధ్వర్యంలో ఈ ట్రయల్ రన్ జరిగింది. అంతకుముందు అకౌస్టిక్ కెమెరాల సాంకేతిక, న్యాయపరమైన పరిమితులపైన రంగనాథ్ సమీక్షించారు. 2 చేతులతోనూ పట్టుకుని వినియోగించే అకౌస్టిక్ కెమెరా ముందు వైపు మానిటర్, వెనక వైపు 72 మైక్రోఫోన్లు ఉంటాయి. వీటి సహాయంతో అకౌస్టిక్ కెమెరా గరిష్టంగా 20 మీటర్ల దూరంలో ఉన్న వాహనాల శబ్ద కాలుష్యాన్ని గుర్తిస్తుంది. కనిష్టంగా 20 డెసిబుల్స్ నుంచి గరిష్టంగా 20,000 డెసిబుల్స్ వరకు శబ్దాలను గుర్తించి సదరు వాహనాన్ని వీడియో, ఫోటో తీస్తుంది. భాగ్యనగరాన్ని శబ్ద కాలుష్యం నుంచి విముక్తి చేయడానికి ట్రాఫిక్ పోలీసులు ఈ చర్యలు చేపట్టారు. అధిక శబ్దాలు, ఒళ్లు జలధరించే హారన్లు వినియోగించే వారిపై కేంద్ర మోటారు వాహనాల చట్టం 1989 కింద కేసు నమోదు చేయనున్నారు. ఈ మేరకు జూన్ 1 నుంచి ప్రత్యేక డ్రైవ్ చేపట్టనున్నట్టు పోలీసు అధికారులు చెబుతున్నారు. అంతేకాకుండా ఈ నెల 10వ తేదీ నుంచి హైదరాబాద్ పోలీస్ కమిషనరేట్ పరిధిలో నిర్వహించిన తనిఖీల్లో భారీ శబ్దాలు వచ్చే 3,320 హారన్లను కూడా రిమూవ్ చేశారు. వాహన కంపెనీ తయారు చేసిన హారన్ కాకుండా ఇతర హారన్లు ఉపయోగిస్తే అట్లాంటి వారిపై కేసు నమోదుతో పాటు ఛార్జ్షీట్ దాఖలు చేసి కోర్టులో హాజరుపరచనున్నట్టు తెలిపారు. హారన్తో పాటు సైరన్ ఉపయోగించినా చట్టపరంగా కఠిన చర్యలు తీసుకుంటామని పోలీసులు చెబుతున్నారు.